హరే కృష్ణ భక్తులందరికీ ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామిన్యితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ. ఈరోజు సాంఖ్యయోగము 2వ అధ్యాయము అతి ముఖ్యమైనటువంటి అధ్యాయం అని అందరికీ ఈ పాటికి మీరంతా కూడా ఫస్ట్ లెవెల్ తీసుకున్న వాళ్ళే కాబట్టి అందరికీ ఈ విషయం మన అందరికీ కూడా తెలుసు. సో సాంఖ్యయోగము అంటే ఆత్మకు సంబంధించినటువంటి యోగము అని అర్థము. అయితే ఈ సాంఖ్యయోగం కంప్లీట్ గీతా సారాంశం అంతా కూడా ఈ సాంఖ్యయోగంలో చెప్పబడినది ఈ 2వ అధ్యాయంలో. ఆ తరువాత అన్ని విషయాలు కర్మయోగము, జ్ఞానయోగము, కొద్దిగా మరి స్థితప్రజ్ఞుల లక్షణాలు, భక్తి యోగము యొక్క అన్నీ కూడా ఇందులో చెప్పబడ్డాయి క్లుప్తంగా. ఆ తరువాత నెక్స్ట్ చాప్టర్స్లో ఇంకా వాటిని వివరంగా విశదీకరించడం జరుగుతుంది. కానీ అన్ని విషయాలు కూడా ఇందులో చెప్పబడ్డాయి కాబట్టి ఆ రకంగా అయినా ఆత్మకు సంబంధించినటువంటి జ్ఞానం మాత్రం ఈ ఒక్క అధ్యాయంలోనే ఉంటుంది, తర్వాత అధ్యాయాల్లో ఉండదు. కాబట్టి ఈ అధ్యాయం 2 రకాలుగా ఇంపార్టెంట్ అన్నమాట. ఒకటి ఆత్మజ్ఞానము, రెండవది అంతా కూడా సారాంశము కూడా ఉండటం. సో సాంఖ్య యోగము అని చెప్పి పేరు. సో ముందుగా సంజయ ఉవాచతో ప్రారంభమవుతుంది. ఇది పెద్ద అధ్యాయం కూడా, ముఖ్యమైన అధ్యాయం, పెద్ద అధ్యాయం, 72 శ్లోకాలు. మనము ఇది పరిస్థితిని బట్టి కొంచెం ఎక్స్ట్రా క్లాసెస్, బహుశా 3 క్లాసులు కూడా పట్టవచ్చు, 3, 4 చూద్దాము. కానీ దీనిని క్లుప్తంగా కూలంకుషంగా చూస్తానికే ప్రయత్నం చేద్దాం. సంజయ ఉవాచ తం తథా కృపయావిష్టాం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. సో సంజయుడు చెప్తున్నాడు ఏమని, తం తథా కృపయావిష్ట అంటే, కృపయావిష్ట అంటే కరుణతో కూడుకున్నవాడయ్యి ఈ రకంగా అశ్రుపూర్ణాకులేక్షణం అంటే కళ్ళ నిండుగా, కంటి నిండుగా నీరుతో విషీదంతం ఇదం. సో ముఖం ఏమో విషాదకరంగా ఉంటూ ఇదం వాక్యం ఈ రకంగా ఉవాచ మధుసూదన పలికారట కృష్ణుడు. ఏది ఎంతో దుఃఖంగా ఉంటూ కంటి నిండా నీళ్లతో ఉన్నటువంటి విషాదవదనంతో ఉన్న అర్జునుడిని చూసి మధుసూదనుడు శ్రీకృష్ణుడు ఈ రకంగా పలికాడు అని చెప్పి సంజయుడు చెప్తున్నాడు. ఏమని పలికారు? శ్రీ భగవానువాచ కుతస్త్వాకష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. కుతస్త్వాకష్మలం ఇదం, ఇంత క్లిష్టమైన పరిస్థితిలో విషమే సముపస్థితం, నీకు అంటే ఇలాంటి పరిస్థితిలో నీకు ఇలాంటి ఆలోచన ఎలా కలిగింది అసలు నీకు అని చెప్పి చెప్తున్నాడు అన్నమాట. అంటే ఎక్కడి నుంచి కుతస్త్వా కష్మలం అంటే ఈ కల్మషం, ఈ వ్యాకులత ఎక్కడి నుంచి నీకు ఇది వచ్చింది ఈ సమయంలో
అనార్యజుష్టం అంటే ఇది నీకు గౌరవకరం ఆర్యులు చేయవలసినటువంటి లక్షణం కాదు ఇది. అస్వర్గ్యం, నీకు స్వర్గప్రాప్తి అంటే పైలోకాలు కూడా లభించవు. అకీర్తికరం, ఇది నీ పేరుకు కూడా పెద్ద అపకీర్తిని తీసుకొస్తుంది అర్జున అని చెప్తున్నారు శ్రీకృష్ణ భగవానుడు. సో ఇలాంటి కల్మషం అంటే ఇలాంటి మనస్తత్వము, ఈ దిగజారిపోయి కృంగిపోయే మనస్తత్వం నీకు ఇప్పుడెలా ప్రాప్తించింది? ఈ పరిస్థితిలో నువ్వెంతో ధైర్యంగా ఉండి యుద్ధం చేయటానికి యుద్ధభూమికి వచ్చి ఇలా అయిపోయావేమిటి? నువ్వు ఆర్యుడులాగా ప్రవర్తించటం లేదు, నీకు ఇది ఉన్నత లోకాలు ఇవ్వదు, అపకీర్తి కూడా కలిగిస్తుంది అని చెప్పి భగవంతుడు అర్జునుడిని అంటున్నారనమాట. సో ఇక్కడ అంటే భాగవతంలో కూడా ఏం చెప్పారంటే, వదంతి తత్తత్వ విదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్యతే. అంటే పరతత్వం అనేది తత్వవిధుల్లో 3 దశలు ఉంటాయి. అవి ఏమిటి అంటే ఆ వివిధ దశలే బ్రహ్మ, పరమాత్ముడు, భగవానుడు అని చెప్తున్నారు. బ్రహ్మము సో అంటే భగవంతుడి యొక్క రూపాలు 3 రకాలుగా మనము ఇక్కడ మనుషులు కానీ అందరూ 3 రకాలుగా భగవంతుడిని ఆరాధిస్తున్నారు. సింపుల్గా మనకి అర్థమయ్యే మాటల్లో చెప్పుకోవాలి అంటే, పరతత్వం అంటే భగవంతుడు, ఆ పరతత్వాన్ని 3 దశల్లో ఆరాధిస్తున్నారు. ఏమిటి? బ్రహ్మమని కొందరు, పరమాత్మని కొందరు, భగవాన్ అని కొందరు అని చెప్తున్నారు. ఈ 3 అంశాలకి ఇక్కడ ప్రభుపాద ఏమి ఉదాహరణ చెప్తున్నారు అంటే, సూర్యుడితో పోల్చవచ్చు. సూర్యుడు ఉన్నారు అంటే సూర్యుడు మనకు కనపడుతున్నాడు, అయితే ఆ సూర్యుడిలో ఏమేమి లక్షణాలు ఉన్నాయి? ఆయన కాంతి ఉంది, ఆ సూర్య బింబం ఉంది, ఆ తర్వాత సూర్య మండలం అదంతా ఆయన యొక్క ఏరియా కూడా ఉన్నది. 3 అంశాలు ఉన్నాయి. సో సూర్యకాంతి మాత్రమే అధ్యయనం చేసేవాళ్ళు ఫస్ట్ ప్రాథమిక విద్యార్థి, ఎలిమెంటరీ స్కూల్ అని చెప్తున్నారు. సూర్య బింబాన్ని యాక్చువల్ అంటే కాంతిని చూడగా ముందు అందరికీ కనిపించేది సూర్యకాంతే కదా. సో ఆ కాంతిని వెంటనే ఎవరైతే ఆరాధిస్తారో వాళ్ళు ఎలిమెంటరీ స్టేట్లో ఉన్నారు. నెక్స్ట్ బింబం అంటే అసలు సూర్య బింబాన్ని అర్థం చేసుకున్నవాడు వాళ్ళకంటే పైన ఉన్నత విద్యార్థి. కానీ సూర్యమండలంలో ప్రవేశింపగలిగిన వాడు అత్యున్నతమైన వాడు అని చెప్తున్నారనమాట. ఈ రకంగా సూర్యకాంతిని 3 రకాలుగా మనము భగవంతుడి యొక్క తేజస్సును 3 రకాలుగా సూర్యకాంతితో పోల్చి చెప్పటం జరిగింది ఈ భాష్యంలో. సో భగవంతుడు అనే సంస్కృత పదం పరాశమునిచే, అంటే ఎవరు? పరాశముని వ్యాసదేవుడి తండ్రి అనమాట. ఆయన వివరించాడు భగవానుడు అనే సంస్కృత పదాన్ని ఏమని? సంపద, శక్తి, యశస్సు, సౌందర్యం, జ్ఞానం, వైరాగ్యం సంపూర్ణంగా సమగ్ర స్థాయిలో ఉన్నవాడే భగవానుడని పిలువబడతాడు. సో ధనవంతులు, శక్తివంతులు, అందమైన వాళ్ళు, యశోవంతులు, జ్ఞానవంతులు, వైరాగ్యవంతులు ఎంతోమంది ఉన్నా కూడా వాళ్ళే సర్వసంపదలు, శక్తి కలిగి ఉన్నామని ఎవరు చెప్పుకోలేరు. ఇవన్నీ ఉన్నా కూడా కానీ పూర్ణ పురుషుడైనటువంటి భగవంతుడైనందువల్ల శ్రీకృష్ణుడే ఆ విధంగా పలకటానికి అర్హుడు, భగవానుడు అని చెప్పి ఇక్కడ మనకు వివరిస్తున్నారు. ఏ జీవుడైనా శ్రీకృష్ణుడు కలిగి ఉన్నంతగా సంపూర్ణ ఐశ్వర్యాలు ఎవరికి కూడా లేవు, ఏ దేవతలకు కూడా. తర్వాత బ్రహ్మ సంహితంలో కూడా అందుకే బ్రహ్మదేవుడు శ్రీకృష్ణుని దేవాది దేవుడని నిర్ధారించి ఆయన రాసినటువంటి ఈ బ్రహ్మ సంహితంలో ఏం రాశారు? ఈశ్వర పరమా కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాది గోవింద సర్వకారణ కారణం. సో అన్నిటికీ కూడా భగవంతుడు సచ్చిదానంద విగ్రహం కృష్ణ, ఆది గోవిందుడు సర్వకారణ కారణుడు, అన్నిటికీ కూడా కారణము, వేరొకటి లేడు. శ్రీకృష్ణుడే పరమపురుషుడు. భగవంతుడి లక్షణాలు అందరూ చాలామంది కలిగి ఉండొచ్చు భగవాను లక్షణాలు, కానీ అతిశయించువాడు మాత్రం వేరొకరు లేరు. శ్రీకృష్ణుడు పరమపురుషుడు, సచ్చిదానంద విగ్రహుడు, ఆదిదేవుడు, గోవిందుడు, సర్వకారణాలకు కూడా కారణము
అని చెప్పి బ్రహ్మ సంహిత 5.1 శ్లోకాన్ని ఇక్కడ మనకు కోట్ చేస్తున్నారు. శ్రీమద్ భాగవతంలో పరమపురుషుడు ధరించిన అవతారాల జాబితా అంతా కూడా మనకు ఇచ్చారు. ఏది రకరకాల అవతారాల్లో భగవంతుడు వచ్చాడన్నది మనం భాగవతంలో చూస్తాం. కానీ శ్రీకృష్ణ అవతారం మాత్రం ఆది అయిన భగవానుడిగానే వర్ణింపబడ్డాడు. అందుకే కృష్ణావతారమే పూర్ణావతారం అని కూడా మనం మీ అందరిలో చాలామందికి మీకు తెలిసే ఉంటుంది. పూర్ణావతారం ఒక్క కృష్ణావతారమే. పూర్ణావతారం అంటే భగవంతుడి యొక్క కంప్లీట్ అవతారము ఆయనే అని మనం ఇక్కడ అర్థం చేసుకోవచ్చు. అందుకే అనేకానేక అవతారాలు రూపాలు ఆయన నుంచే విస్తరిస్తాయి. ఇవి ఈ శ్లోకంలో కూడా ఏం చెప్తున్నారంటే భాగవతం 1.3.28 శ్లోక ఇది. 1వ దాంట్లో 3rd క్యాంటో అంటే 3వ స్కందంలో 28వ శ్లోకం అన్నమాట. 1వ స్కందంలో 3వ అధ్యాయంలో 28వ శ్లోకం. ఏతే చాంశకలా పుంసా కృష్ణస్తు భగవాన్ స్వయం ఇంద్రారి వ్యాకులం లోకం మృడయంతి యుగే యుగే. అంటే ఆదిదేవుడు అవతారాలన్నీ కూడా ఆయన అంశావతారాలు అయ్యి ఉన్నాయి, కానీ కృష్ణుడు మాత్రం స్వయంగా భగవానుడై ఉన్నాడు అని చెప్పి భాగవతంలో అక్కడ చెప్పారు. కాబట్టి శ్రీకృష్ణుడు ఆది పురుషోత్తముడు, పరతత్వము ఆయనే అయి ఉన్నాడు అని చెప్పి చెప్తున్నారన్నమాట. ఆయనే అన్నిటికీ నిరాకార బ్రహ్మానికి మూలం, ఆయనే పరతత్వము అని మనం ఇక్కడ భాష్యంలో కూడా చూస్తున్నాం. దేవదేవుడి సన్నిధి యందు బంధువుల కొరకు అర్జునుడు దుఃఖించుట నిక్కముగా అనుచితమై ఉన్నది. కాబట్టి ఇక్కడ మళ్ళీ ఈ శ్లోకం గురించి చెప్తున్నారు. మరి మనుషులందరూ నేను చంపుతాను అది ఇదని దుఃఖంగా ఉన్నాడు కదా, కాబట్టి కుత ఎక్కడి నుంచి వచ్చింది అనే మాటను ఆయన ఆశ్చర్యం వ్యక్తం చేయటం అన్నమాట శ్రీకృష్ణుడు. అలాంటి కల్మషం ఆర్యులుగా తెలియబడే నాగరికులకు ఉండకూడదు. అంటే విలువల నెరిగి ఆధ్యాత్మిక అనుభవంపై ఆధారపడిన నాగరికత ఉండే మనుషులు ఆర్యులు అని చెప్తున్నాడు. అనార్య జుష్టం అంటాడు కదా, అనార్యం అంటే ఆర్యులు చేయదగిన పని కాదు. ఆర్యులు అంటే ఎవరన్నది ఇక్కడ వివరిస్తున్నారు. ఆర్యులు అంటే జీవితపు విలువలు తెలిసి ఆధ్యాత్మిక అనుభవం మీద ఆధారపడి ఉన్నవాళ్ళు, అలాంటి నాగరికత ఉన్నవాళ్ళు ఆర్యులు. కాబట్టి నువ్వు ఆర్యుల్లాగా ప్రవర్తించటం లేదు, ఏమీ తెలియని వాళ్ళలాగా నువ్వు మాట్లాడుతున్నావు అని చెప్తూ భౌతిక భావనే కలిగిన వారు పరతత్వపు అనుభవమే జీవిత లక్ష్యము అని తెలియక భౌతిక జగత్తే ఈ బాహ్య లక్షణాలన్నిటికీ కూడా ఆకర్షితులవుతూ పరతత్వం అనేది తెలుసుకోవాలి మనం అనే విషయాన్ని తెలియని వాళ్ళు ఉంటారు. అలా నువ్వు ప్రవర్తిస్తున్నావు అని చెప్పి అలాంటి పిరికితనం కూడా అనార్యులకు ఉచితమైనది, ఆర్యులకు ఉచితమైనది కాదు అని చెప్పి ఇక్కడ చెప్పటం జరిగిందనమాట. నెక్స్ట్ క్లైబ్యం మాస్మగమ పాఠ నైతత్వయ్యుపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. సో నా క్లైబ్యం అంటే యాక్చువల్లీ మీనింగ్ ఏమిటి అంటే నపుంసకత్వం అన్నమాట. అంటే ధైర్యం లేకుండా అటు ఇటు, అంటే నువ్వు క్షత్రియుడిగా వీరుడిగా ఉండకుండా ఇలాంటి పిరికితనం నీకు ఆ రకంగా మాస్మగమ పొందబాక, నువ్వు ఈ పిరికితనం నువ్వు పొందొద్దు. పార్థ అర్జున ఏతత్వయి ఇది నీకు ఉపపద్యతే తగినది కాదు, నీకు తగిన విషయం ఇలా ఉండటం నువ్వు ఉండకూడదు, ఇది నీకు తగింది కాదు. క్షుద్రం హృదయ దౌర్బల్యం అంటే తుచ్చమైనటువంటి హృదయ దౌర్బల్యం, క్షుద్రమైన అంటే చాలా హీనమైన ఈ హృదయ దౌర్బల్యం త్యక్తోత్తిష్ట పరంతప. త్యక్త ఉత్తిష్ట అంటే 2 మాటలు ఉన్నాయి ఇక్కడ కలిపారు. త్యక్త్వ ఉత్తిష్ట. త్యక్త్వ అంటే వదులు, ఉత్తిష్ట అంటే లే. ఈ క్షుద్రమైన హృదయ దౌర్బల్యాన్ని వదిలిపెట్టి లే పరంతప అంటే శత్రువులను జయించేవాడ అర్జున అని అర్థం అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇలాంటి క్షుద్ర హృదయ దౌర్బల్యానికి నువ్వు లొంగిపోకు, లేచి లే అని చెప్పి శ్రీకృష్ణుడు ఇక్కడ అర్జునుడికి బోధిస్తున్నాడు అనమాట. అంటే ఎంతో ప్రియ స్నేహితుడు, శ్రేయోభిలాషి అర్జునుడుకు. కాబట్టి
నువ్వు క్షత్రియుడైన నీ తండ్రికి తగని సంతానంలాగా తయారవ్వద్దు, క్షత్రియ ధర్మాన్ని నువ్వు నిర్వర్తించాలి అని చెప్తున్నారు. సో బ్రాహ్మణులైన క్షత్రియులైన వాళ్ళు చేయవలసిన పని చేయకపోతే వాళ్ళ క్షత్రియులు అనిపించుకోరు, బ్రాహ్మణులు అనిపించుకోరు అని చెప్తున్నారు అనమాట. సో శ్రీకృష్ణుడు ఇప్పుడు ఎవరు మన పృథ అంటే శ్రీకృష్ణుడి తండ్రి అయిన వసుదేవుని సోదరి ఎవరు? కుంతి. పృథ అంటే కుంతీదేవి. సో అర్జునుణ్ణి పృథ అని చెప్పి ఇక్కడ సంబోధిస్తున్నాడు కదా, పృథ కుమార అని చెప్పి. అంటే నువ్వు మరి శ్రీకృష్ణుడికి ఆయన బంధువు, మేనత్త కొడుకు. సో అలాగా ప్రియమిత్రుడు కూడా. కాబట్టి యుద్ధం చేయను అని చెప్పటం నామమాత్ర. క్షత్రియుడు గనక యుద్ధం చేయటం నిరాకరిస్తే అతడు పేరుకే క్షత్రియుడు, నిజమైన క్షత్రియుడు కాదు. అలాగే బ్రాహ్మణుడైనా సరే ఈ పాపవర్తనం, నడవడి గనక ఉన్నట్లయితే బ్రాహ్మణులు అనిపించుకోరు. కాబట్టి నువ్వు ఆ రకంగా నీ తండ్రికి బ్యాడ్ నేమ్, చెడు పేరు, క్షత్రియుడు కాని కొడుకు పుట్టాడు అనే పేరు నువ్వు నీ తండ్రికి తీసుకురావద్దు అని చెప్తున్నారనమాట. సో నీకు తగినట్లుగా లేదు ఇది అని చెప్పి శ్రీకృష్ణుడు ఇక్కడ చెప్పటం జరిగింది. అప్పుడు అర్జునుడు ఏమన్నాడంటే ఇది విని, కథం భీష్మమహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హవరిసూదన. చూడండి చక్కగా మనము ఈ జనరల్ తాత్పర్యం అంతా మీరు ఫస్ట్ దాంట్లో చూశారు, ఫస్ట్ కోర్సులో 18 days క్లాస్. ఈ క్లాస్లో మీరు మనం భాష్యంలో ఇంకేమన్నా ఎక్స్ట్రా చెప్తున్నారా అనేది గ్రహించాలి. కొంతవరకు మీనింగ్ కూడా గ్రహించటానికి ట్రై చేయాలి. నెక్స్ట్ లెవెల్లో మీకు ఇంకా మీనింగ్ ఇంకా క్షుణ్ణంగా పదానికి ఇంకా క్షుణ్ణంగా ఈ లెవెల్లో అంత అవసరం లేదు. అయినప్పటికీ మనం చూస్తున్నాము కొంతవరకు. బట్ మనం తెలుసుకోవాల్సింది ఇంకా క్షుణ్ణంగా ఈ యొక్క మీనింగు, ఈ భాష్యంలో ఏమన్నా ఉన్నా తెలుసుకుందాము. సో కథం భీష్మమహం అంటే అర్జునుడు పలికాడు ఏమని, ఎలా నేను ఈ భీష్ముణ్ణి, తర్వాత సంఖ్యే యుద్ధంలో ద్రోణుణ్ణి కూడా కృష్ణ మధుసూదన ఇషుభి ప్రతియోత్స్యామి అంటే బాణాలతో ఎలా ఎదుర్కొంటాను, పూజార్హ వరిసూదన పూజింపదగిన వారు కదా, శత్రు సంహార హరిసూదన అంటే శత్రు సంహార అంటూ శ్రీకృష్ణుణ్ణి సంబోధిస్తూ అడుగుతున్నాడు. ఈ పూజార్హులను నేను బాణాలతో వాళ్ళని ఎలా ఎదుర్కొంటాను, నా భీష్ముణ్ణి ద్రోణుణ్ణి అని పాపం అర్జునుడు మళ్ళీ అడుగుతున్నాడు. సో అయితే అంటే పెద్దవాళ్ళతో మనం వాదం కూడా చేయం కదా, అలాంటిది కటువుగా ఉండకూడదు. అలాంటిది బాణాలతో వాళ్ళని నేను ఎలా ఎదుర్కోవాలి అని అర్జునుడికి సందేహం కలిగింది. అలాగే మరి కృష్ణుడు తన యొక్క తాత అయిన ఉగ్రసేనుడిని కానీ, అంటే దేవకి దేవి తండ్రి ఉగ్రసేనుడు, ఆయన్ని కానీ తన గురువైన సాందీపుని మునిని కానీ ఎదుర్కొంటారా? ఈ విధమైన కొన్ని వాదనలను అర్జునుడు శ్రీకృష్ణుడికి చెప్తున్నాడనమాట. అంటే నాకు పూజార్హులు నా గురువు, మరి నా తాతగారు మరి అని చెప్పటం ఏమిటంటే, అలాంటి వాళ్ళను ఎవరైనా చేస్తారా, నువ్వైనా చేయగలవా అనే మాట అక్కడ ఇంప్లికేషన్ ఉన్నది అని చెప్పి మనకు భాష్యంలో చెప్తున్నారు. గురున హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురూనిహైవ భున్నీయ భోగాన్ రుధిర ప్రదిగ్ధాన్. సో గురు అంటే పెద్దవాళ్ళు, అహత్వ చంపకుండా, మహానుభావ మహాత్ములను నిశ్చయంగా శ్రేయోభోక్తుం భైక్ష్యమ పీహలోకే అంటే
ఉత్తమంగా భోక్తం అనుభవించటం భిక్షమైనను ఈ లోకంలో అంటే పెద్దవాళ్లను మహాత్ములను చంపటం కంటే భిక్షమెత్తుకోవటం ఈ లోకంలో శ్రేయస్కరమైనది, ఉత్తమమైనది అని చెప్పి అంటున్నాడు. హత్వార్థ కామాంస్తు గురువుని హైవ అంటే చంపి అర్ధకామ లాభం కోసం గురువులను పెద్దలను ఈ లోకంలో మనం గనక చంపితే వారిని వధించటం వల్ల మనకి ఏమొస్తుంది? సమస్తము కూడా రక్తపంకిలం అవుతుంది. భుంనీయ భోగాన్ అనుభవించేటటువంటి భోగాలన్నీ కూడా రుధిర ప్రదిగ్ధాన్ అంటే రక్తంతో మలినమైనటువంటివే. ఇలాంటి పెద్దలను చంపి మనకు వచ్చే ఈ భోగాలు రక్తంతో మలినమైనటువంటి భోగాలే అని చెప్తున్నాడు. సో మహాత్ములను ఈ జీవితాలను వాళ్ళ జీవితాలను గనక మనం పణంగా పెట్టి జీవించటం కంటే భిక్షమెట్టి జీవించటం బెటరు. ఆ తర్వాత ఈ ప్రాపంచిక లాభాలను కోరుచున్నప్పటికీ వాళ్ళందరూ కూడా పెద్దవాళ్ళు, ఎలాంటి వాళ్ళైనా అవని వాళ్ళు పెద్దవాళ్ళు అసలు. తర్వాత వాళ్ళను వధించి గనక మనం గనక అనుభవిస్తే ఈ భోగాలు అనుభవించినట్లయితే మనకది రక్తంతో మలినమైనటువంటి వాటిని అనుభవించటమే అని చెప్పి అర్జునుడు అంటున్నాడు అనమాట. అంటే వాళ్ళు ఎలాంటి వాళ్ళైనా అన్నమాట ఏమిటి అంటే, పెద్దవాళ్ళు అంటే వాళ్ళంతా మంచివాళ్లే. అంటే దుర్యోధనుడి పక్షం అధర్మ పక్షంలో ఉన్నప్పటికీ అన్నది అక్కడ అర్థం అనమాట. ఎలాంటి వాళ్ళంటే వాళ్ళు ఏదో చెడ్డవాళ్ళని కాదు. భీష్మ ద్రోణులు వాళ్ళు చాలా గొప్పవాళ్ళు, భక్తులు, ఇద్దరు శ్రీకృష్ణ భక్తులు, భగవంతుడి భక్తులు. వాళ్ళ ధర్మం ప్రకారం వాళ్ళు ఇచ్చిన మాట కోసం వాళ్ళు అటుపక్క ఉండటం జరిగింది. దుర్యోధనుడు ఒసగిన ఆర్థిక సహాయం కారణంగా వాళ్ళిద్దరూ కూడా అతని పక్షంలో ఉన్నారు. ఆర్థిక సహాయం అంటే ఇక్కడ ఏదో డబ్బులు ఇచ్చాడు కాబట్టి ఉంటున్నారనే చిన్న మాట కాదది. ఇప్పుడు భీష్ముడికి ఏ ఆర్థిక సహాయం అక్కర్లేదు. భీష్ముడు ఆ కురురాజుకు ఎప్పుడూ తను అండగా ఉంటాను అనేటటువంటి ప్రతిజ్ఞ తీసుకున్నాడు కాబట్టి ఈ క్షణంలో కురురాజు మరి ధృతరాష్ట్రుడు ఆయన కుమారుడు అయినటువంటి దుర్యోధనుడు కాబట్టి ఆయన ఎవరైనా ఆ పొజిషన్లో ఉంటే ఆయన అటుపక్కనే ఉంటాడు ఆ కురురాజు వైపు. కాబట్టి ఆయన ఆ పక్షంలో ఉన్నాడు. తర్వాత ద్రోణుడు మొదటి నుంచి మరి ఆ స్థానంలో ఆయన ఉన్నాడు గురువుగా. ఆయన ఆ స్థానాన్ని వదిలి ఇప్పుడు రాలేడు కాబట్టి ఆయన, అది ఇక్కడ మనం గ్రహించవలసిన విషయం. కాబట్టి కేవలం ఆర్థిక కారణాలు అట్టి స్థానం స్వీకరించటం వాళ్ళకి తగినట్లుగా లేదు. ఇట్టి పరిస్థితుల్లో వారు గురువులుగా గౌరవాన్ని కొంత కోల్పోయారు పాండవుల దృష్టిలో. అయినా కూడా కాబట్టి ఆ ఫీలింగ్ ఉందన్నమాట పాండవులకు. వీళ్ళు అధర్మ మార్గంలో ఉంటున్నారు, తాతగారు కానీ గురువు గారు కానీ మన వైపు ధర్మం ఉన్నా కూడా వాళ్ళు చెప్పలేక వాళ్ళు ఇంకా కూడా అధర్మం వైపే పోరాడుతున్నారని మనసులో ఎక్కడో ఉంది. కానీ వాళ్ళు నా తాతగారు నా గురువు గారు అనేటటువంటి గౌరవం ఉన్నది. ఆ మాటలో అర్థం అదనమాట. నచైతదత్విద్మకతరన్నో గరీయో యద్వా జయేమా యది వా నో జయేయు యానేవ హత్వా న జిజీవిషామస్తేవ స్థిత ప్రముఖే ధార్తరాష్ట్ర. సో వాళ్ళని జయించుట ఉత్తమమా లేక వాళ్ళని జయింపబడుట ఉత్తమమా తెలియకుండా ఉన్నాము. వాళ్ళని ఓడించటం బెటరా, వాళ్ళ చేత ఓడింపబడాలా అర్థం కావటం లేదు. ధృతరాష్ట్ర తనని చంపితే మేము ఇక జీవించి ఉండటం కూడా వ్యర్థం, ఎందుకు ఇంకా మేము. అయినప్పటికీ కూడా యుద్ధరంగంలో వాళ్ళు మా ముందు నిలిచి ఉన్నారు అని చెప్తున్నారు. అంటే నేను తలుచుకుంటే వాళ్ళని చంపేయొచ్చు అనేటటువంటి అర్జునుడి యొక్క స్లైట్ అహంకారం కూడా అక్కడ మనం చూస్తున్నాము. సో మేము తలుచుకుంటే వీళ్ళు నుంచుని ఉన్నారు, వీళ్ళందరినీ చంపేయొచ్చు చంపగలను అనేటటువంటి ఇది కూడా ఉన్నది. యుద్ధం చేయటం క్షత్రియ ధర్మమైన అనవసరపు హింస కారణమయ్యేటటువంటి యుద్ధం చెయ్యాలా లేక యుద్ధాన్ని త్యజించి భిక్ష మీద ఆధారపడాలా అని అర్జునుడు అర్థం చేసుకోలేకుండా ఉన్నాడు అని చెప్తున్నారనమాట.
అంటే ఇప్పుడు శత్రువులను జయించకపోతే ఇంకేం చేస్తాడు? రాజ్యం లేదు, ఏం లేదు, నిజంగా భిక్షాటనే అతనికి జీవనాధారం అవ్వచ్చు. సో అలాగనే నిశ్చయంగా విజయం లభిస్తుందని కూడా గ్యారంటీ లేదు. అది కూడా తెలుసు మనసులో అర్జునుడికి. ఎందుకంటే ఎవరైనా విజయం సంపాదించవచ్చు. యుద్ధం అన్న తర్వాత ఇరుపక్షాల్లో ఎవరికైనా రావచ్చు. కాబట్టి యుద్ధంలో వాళ్ళు ధృతరాష్ట్ర పుత్రులు గనక మరణించినట్లయితే వాళ్ళ వాళ్ళ ఆ తర్వాత జీవితం కష్టతరం అవుతుంది. మరి అంత వాళ్ళెవరు చివరికి పెద్ద తండ్రి పిల్లలే, వాళ్ళందరూ మరణిస్తే మరి భరించటం కూడా కష్టము. కాబట్టి అని చెప్పి ఈ భావాలన్నీ కూడా అర్జునుడు అత్యున్నత జ్ఞానపూర్ణుడని, మనోఇంద్రియాల భగవద్భక్తుడని, మనోఇంద్రియాలపై పూర్ణ నిగ్రహం కలవాడని స్పష్టంగా నిరూపిస్తున్నాయి. అర్జునుడి యొక్క స్వభావాన్ని కూడా ఇక్కడ చెప్తున్నారనమాట. ఇవన్నీ ఆలోచిస్తున్నాడు అంటే చాలా భక్తుడు, చాలా జ్ఞానపూర్ణుడు, మనోఇంద్రియాల మీద నిగ్రహం ఉన్నవాడు అని కూడా మనకు అర్థమవుతోంది. రాజవంశంలో జన్మించినా కూడా భిక్షమెత్తి జీవించటం అనే కోరిక అతని వైరాగ్యానికి కూడా ఒక చిహ్నం. అంటే యుద్ధం లేకపోతే ఇంక గతి లేదు, భిక్షమెత్తి జీవించుకోవాల్సి రావచ్చు అని దానికి కూడా సిద్ధపడ్డాడనమాట. వీళ్ళని చంపటం బదులు అది బెటర్ ఏమో అని చెప్పేసి. సో అది అతని వైరాగ్యానికి చిహ్నము, రాజవంశంలో పుట్టినా కూడా అని చెప్పి చెప్తున్నారు. ఈ గుణాలు కృష్ణుడు ఉపదేశాలపై అతనికి శ్రద్ధ అన్నవి నిశ్చయంగా ధర్మాత్ముడు అంటే ఈ గుణాలన్నీ చూస్తూ ప్లస్ శ్రీకృష్ణుడి యొక్క ఆధ్యాత్మిక గురువుగా ఆయన ఉపదేశాలన్నీ వింటున్నాడు కాబట్టి అర్జునుడు ధర్మాత్ముడని మనకు అర్థమవుతుంది. కాబట్టి అతడికి ముక్తికి అర్హుడు అర్జునుడని నిర్ధారింపబడింది అని చెప్తున్నారు. ఇంద్రియాలు నిగ్రహింపబడిందే జ్ఞానస్థాయికి అంటే జ్ఞానస్థాయికి ఉద్ధరింపబడేటటువంటి అవకాశం. అంటే ఇంద్రియ నిగ్రహం లేనిదే మనకు ఉద్ధరింపబడే జ్ఞానం అనేది రాదు. జ్ఞానము భక్తి లేనిదే ముక్తికి అవకాశం లేదు. ముక్తి కావాలంటే జ్ఞానం అంటే ఏమిటి? భక్తితోనే మనకది వస్తుంది. కాబట్టి అది ఇక్కడ అర్జునుడికి ఉన్నాయి అని రుజువు అవుతోంది. ఈ రెండు లేనిదే ముక్తికి అవకాశం లేదు అని చెప్తున్నారు. సో అర్జునుడు ఈ గుణాలతో యోగ్యుడు. కార్పణ్యదోషో, ఇది ముఖ్య శ్లోకం కదా. కార్పణ్యదోషోపహత స్వభావా పృచ్ఛామి త్వాం ధర్మ సమ్మూఢచేత యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. సో కార్పణ్య దోషోపహత స్వభావ అంటే ఈ లోభము, ఈ బలహీనత అనే దోషంతో నేను పీడింపబడి ఉపహత ఏది కార్పణ్య లోభము అంటే ఇక్కడ ఏంటంటే ఈ బలహీనత అనేటటువంటి ఈ దోషంతో నేను పీడింపబడి ఈ స్వభావంతో పృచ్ఛామి త్వాం అడుగుతున్నాను, త్వాం నిన్ను ధర్మ సమ్మూఢ చేత ధర్మం ఏదో తెలియని అయోమయ స్థితిలో ఉన్నాను. యచ్ఛ్రేయస్య అంటే ఏది శ్రేయస్కరమో నిశ్చితం తప్పనిసరిగా బ్రూహి తన్మే చెప్పు నువ్వే, శిష్యస్తేహం నేను నీ శిష్యుణ్ణి, షాధిమాం త్వాం ఉపదేశించు నాకు నువ్వు, ప్రపన్నం నిన్ను శరణు వేడుతున్నాను అని చెప్తున్నాడనమాట. సో నేను ఈ కార్పణ్య దోషము ఈ లోభం అంటే ఇక్కడ లోభం అంటే మామూలుగా మైజర్లీనెస్ అంటే పీనాసితను అని చెప్పుకోవచ్చు. కానీ ఇక్కడ అది కాదు మీనింగు. ఈ వెనక్కి లాగటం అని ఈ బలహీనత, ఈ మమకార బలహీనత అని చెప్పుకోవాలి ఇక్కడ. ఆ అటాచ్మెంట్ వల్ల మరి వాళ్ళందరూ నా వాళ్ళు అని చెప్పి గురువు, తాతగారు, బ్రదర్స్, కజిన్స్ అనుకుంటున్నాడు కాబట్టి ఆ మమకార దోషంతో పీడింపబడే స్వభావంతో ఉన్నాను. పృచ్ఛామి త్వాం నువ్వు చెప్పు, ధర్మ సమ్మూఢ చేత ఏది ధర్మమో తెలియని అయోమయ స్థితిలో పడ్డాను ఈ మమకారం దోషం వలన. కాబట్టి యచ్ఛ్రేయస్య ఏది శ్రేయస్కరం నిశ్చితంగా నువ్వే నాకు బ్రూహి చెప్పు, శిష్యస్తేహం నీ శిష్యుణ్ణి, షాధిమాం ఉపదేశించు నాకు, త్వాం నువ్వు ప్రపన్నం శరణు వేడుతున్నాను నిన్ను అని చెప్పి ఇక్కడ అర్జునుడు అడుగుతున్నాడు. చాలా ముఖ్యమైన శ్లోకము.
సో ఇక్కడ రెండు రెండు విషయాలన్నమాట. అంటే శరణు వేడినప్పుడు ఆ మాట ఎప్పుడైతే అన్నాడో శరణు వేడుతున్నానని, అప్పుడు శ్రీకృష్ణుడు రెండు విషయాలు, శిష్యస్తేహం అన్నాడు, నేను నీ శిష్యుడను, ఫస్ట్ పాయింట్. నంబర్ 2, షాదిమాం త్వాం ఉపదేశించు నాకు నువ్వు, ప్రపన్నం శరణు వేడుతున్నాను. ఈ రెండు మాటలు అనమాట. నేను నీ శిష్యుణ్ణి, నువ్వు నాకు ఉపదేశించు. 2, నిన్ను శరణు వేడుతు. ఎప్పుడైతే నీ శిష్యుణ్ణి నిన్ను శరణాగతి అర్థిస్తున్నాను అన్నాడో అప్పుడు భగవద్గీత. ఈ రెండు విషయాలు అవసరం ఒక గురువు ఉపదేశం చెయ్యాలి అంటే. సో శ్రీకృష్ణుని గురువుగా అంగీకరిస్తున్నాడు, శరణు వేడుతున్నాడు, అప్పుడు గురువు దగ్గర నుంచి ఉపదేశం వస్తుంది అన్నది మనకి ఇక్కడ తెలుస్తుంది అన్నమాట. సో ఇక్కడ లోభం అనే మాటకు కూడా ఒక అర్థం చెప్పారు. ఏంటి? లౌకిక కర్మలు మన కలతల, మన ప్రాబ్లమ్స్ అన్నిటికీ కారణం ఏమిటి అంటే మన కర్మలు. సో అడుగడుగునా ఏదో ఒక ప్రాబ్లమ్స్ మనకు ఉంటూనే ఉంటాయి. అవి అంటే అవి తీర్చుకోవటం కోసం మనం ఒక ఆధ్యాత్మిక గురువు దగ్గరకు వెళ్ళటం బెటరు. ఎప్పుడు ఈ భౌతిక ప్రపంచంలో ఏవో ప్రాబ్లమ్స్ ఉన్నట్టు, కలతలు ఉన్నట్లు మనకు అనిపిస్తూనే ఉంటాయి. కాబట్టి అలాంటి వాటిని దాటటం కోసం మనం ఒక ఆధ్యాత్మిక గురువుని చూసుకోవటం ముఖ్యము అని చెప్తున్నారు. కాబట్టి కలతల నుండి ముక్తిని పొందటానికి ఆధ్యాత్మిక గురువుని చేరమని వేదశాస్త్రాలు కూడా మనకు ఉపదేశిస్తున్నాయి. సో ఈ లోకపు పరిస్థితి అంటే మనం కోరినా కోరకపోయినా కలతలు అప్రయత్నంగా కలుగుతూ ఉంటాయి. ఈ లోకం అది సహజం. ఈ లోకంలో ఇప్పుడు అగ్ని ప్రమాదం కావాలని ఎవరూ కోరుకోరు, కానీ అది సంభవించి ఏదో ఒక్కొక్కసారి యాక్సిడెంట్స్ జరుగుతూనే ఉంటాయి. అలాగే ఏవో కలతలు కావాలనుకోం, కానీ మనకు వస్తున్నాయి అనే ఫీలింగ్ వస్తుంది. సో అవి అవగతం చేసుకోవటానికి, అండర్స్టాండ్ చేసుకోవటానికి ఒక ప్రామాణిక పరంపరలో ఉన్న ఆధ్యాత్మిక గురువును చేరుకోండి. అంటే ఒక స్టాండర్డ్ అయిన గురువును చూసుకోండి, ఎవరిని పడితే వాళ్ళని కాదు. గురువుని చూసుకున్నప్పుడు ఆ గురువుకు అర్హత ఉందో లేదో చూసుకుని మనం గురు పరంపరలో ఏదో ఆ అర్హత ఉన్న గురువు గారిని చూసుకుని మనము అలాంటి గురువుని కలిగి ఉన్న వ్యక్తి సర్వాన్ని కూడా తెలుసుకోగలుగుతాడు అని చెప్తున్నారు. సో లౌకిక కలతల్లోనే ఉండిపోకుండా ఒక గురువుని చూసుకుంటే మనకు ఆ కలతల నుంచి దాటే మార్గం కనిపిస్తుంది. చెప్తున్నాడు కదా, ధర్మ సమ్మూఢ చేత ఈ దోషంతో నేను చెప్పును, నాకు అయోమయం, ధర్మం ఏదో తెలియని స్థితిలో ఉన్నావు, ఏది శ్రేయస్కరమో నువ్వు నాకు చెప్పు అని చెప్పి నీ శిష్యుణ్ణి నిన్ను శరణు వేడుతున్నాను అని చెప్తున్నాడు. సో ఏదైనా ప్రాబ్లమ్స్ ఉన్నప్పుడు మనం వెళ్ళవలసింది గురువు, ఒకళ్ళని చూసుకోవాలి అన్న పాయింట్ కూడా ఇక్కడ మనకు వివరిస్తున్నారనమాట. అంటే జీవిత సమస్యలను అర్థం చేసుకోవాలి మనం. అలా అర్థం చేసుకునేటట్లు చేసేది, సహకరించి మనకు చెప్పేది గురువు. సో బృహదారణ్యకోపనిషత్తు కూడా మానవుణ్ణి ఈ విధంగా వర్ణిస్తోంది. ఏమని? జీవిత సమస్యలను పరిష్కరించక ఆత్మానుభవము, విజ్ఞానము అర్థం చేసుకోలేకపోతే మార్జాల సునకాలు అంటే ఈ యానిమల్స్ ఎలా ఉంటాయో ఆ రకంగా మనం కూడా దేహాన్ని వదులుతాము. ఈ సమస్యలను పరిష్కరించుకుని ఆత్మానుభవాన్ని, ఆ విజ్ఞానాన్ని అవగతం చేసుకుంటేనే మనిషి యొక్క రెస్పాన్సిబిలిటీ అదనమాట. యాజ్ ఎ హ్యూమన్ బీయింగ్ మనం ఊరికినే ఇక్కడ సుఖాలు అనుభవించటం కాదు అని చెప్పి ఇక్కడ చెప్తున్నారు. అసలు సమస్యలను ఏ రకంగా పరిష్కరించుకోవాలి, ఆత్మానుభవం, విజ్ఞానం సంపాదించటమే మానవుడి యొక్క గమ్యము. జీవిత అంటే మానవ జన్మ చాలా విలువైనది, అవునా? మరి జీవిత సమస్యలను పరిష్కరించుకోవటానికి ఉపయోగించుకోవచ్చు. కనుక ఈ అవకాశాన్ని సద్వినియోగపరచుకోని వాడు లోభి, అంటే ఏమీ తెలియని వాడు అని ఇక్కడ అర్థం. సో బ్రాహ్మణుడు అంటే అర్థం ఏమిటి అంటే అలాంటి కృపణుడు, అంటే ఏమీ తెలియకుండా అజ్ఞానంలో ఉన్నవాడికి
ఆపోజిట్ అన్నమాట. బ్రాహ్మణుడు అంటే పుట్టుకతో బ్రాహ్మణులని కాదు, ఆ జ్ఞానం ఉన్నవాళ్ళు. సమస్త జీవ సమస్యలకు పరిష్కారం ఎవరికైతే తెలుస్తుందో మానవ జన్మను ఉపయోగించుకోగల బుద్ధిమంతుడే బ్రాహ్మణుడు. ఈ సమస్యల పరిష్కారం ఏమిటి అంటే ఆత్మజ్ఞానాన్ని అర్థం చేసుకుంటే మనకు ఇవన్నీ కూడా బోధపడతాయి. అలాంటి వాడు బుద్ధిమంతుడు, బ్రాహ్మణుడు అని చెప్తున్నారు. తరువాత ఆధ్యాత్మిక గురువుగా శ్రీకృష్ణుని ఒక నిశ్చయమైన పరిష్కారం చూపించమని అడుగుతున్నాడు. సో శిష్యుడుగా అతడు శ్రీకృష్ణునికి శరణు పొందినవాడు, శరణు అడిగాడు. సో గురు శిష్యుల మధ్యలో ఉన్న సంభాషణ గంభీరంగా ఉంటుంది కాబట్టి ప్రామాణికైన గురువు ఎదుట అర్జునుడు గంభీరంగానే మాట్లాడాడు అని చెప్పి, భగవద్గీత విజ్ఞానానికి మరి శ్రీకృష్ణుడే ఆది గురువు. దానిని అర్థం చేసుకున్న ప్రథమ శిష్యుడు ఎవరు అంటే అర్జునుడు అనమాట. సో అర్జునుడు గీతను అర్థం చేసుకున్న విధానం గీతలోనే చెప్పబడింది. అయినా కూడా కొంతమంది ఈ గీతా వ్యాఖ్యాతలు శ్రీకృష్ణుడి శరణు పొందవలసిన అవసరం లేదని ఇలా ఏదో అంటూ ఉంటారు. బట్ భగవంతుడు ఈ శరణు అనేది అడిగిన తర్వాత ఇది వివరించడం ప్రారంభించారు. నహి ప్రపశ్యామి మమాపునత్యాత్ యచ్చోకముచ్చోషణమింద్రియాణం అవాప్య భూమావసపత్నమృద్ధం రాజ్యం సురాణామపి చాధిపత్యం. సో ఇంద్రియాలను శోషింపజేయనటువంటి శోకాన్ని తొలగించుకునే మార్గాన్ని నేను చూడలేకపోతున్నా, నాకు కనిపించటం లేదు అసలు ఏమిటి ఈ మార్గం అన్నది. కాబట్టి దేవతల స్వర్గాధిపత్యము, సంపత్ సమృద్ధము అయిన శత్రురహితము అయిన రాజ్యాన్ని ధరిత్రిపై ఈ భూమి మీద సాధించినా కూడా ఈ శోకాన్ని నేను తొలగించలేను అని చెప్పి చెప్తున్నాడు. అంటే ఇవన్నీ వచ్చినా కూడా దేవతలు స్వర్గాధిపత్యం లాంటి ఇదంతా కూడా ఈ మొత్తం ఈ సంపత్ సమృద్ధమంతా ఈ విపరీతమైన రాజ్యము సంపద స్వర్గాధిపత్యం లాంటిది ఈ రాజ్యము సంపద వచ్చినా కూడా ఈ రాజ్యము ఈ శత్రురహితం. మరి వచ్చింది అంటే శత్రువులందరూ పోతేనే కదా అంతరాజ్యం సంపద వస్తుంది. శత్రురహితమైన ఈ గొప్ప సంపదతో కూడుకున్నటువంటి స్వర్గం లాంటి రాజ్యం వచ్చినా కూడా ఈ భూమి మీద నేను శ్రీ శోకాన్ని తొలగించుకోలేను, నాకు పోదు. ఇది వచ్చినా నేను గెలిచినా అంత పెద్ద స్వర్గం లాంటి రాజ్యం వచ్చినా కూడా ఈ శోకం అనేది నా నుండి పోదు అని చెప్పి అర్జునుడు అంటున్నాడు. కాబట్టి ఇలాంటి శోకం పోవాలి అంటే ఆ జ్ఞానం అనేది వస్తేనే, ఇది ఆత్మజ్ఞానం తెలుసుకుంటేనే ఈ విషయం అర్థమై ఈ శోకం అనేది అతనికి ఈ ప్రపంచ సంబంధమైన విషయాలు దానికి మించిన ఆత్మజ్ఞానం ఏమిటి అనేది అవగతం చేసుకోవాల్సిన అవసరం ఉంది. దానికి సరి అయినటువంటి గురువు కూడా ఉండాలి. అందుకే ఇక్కడ భక్తి ఉన్నవాళ్ళు, భక్తుడైన గురువే సరి అయినటువంటి గురువు, అలాంటి వాళ్ళే జీవిత సమస్యలను పరిష్కరించగలరు అని చెప్పి కృష్ణ అంటే భగవత్ విజ్ఞానంలో బాగా నిష్ణాతులైన వాళ్ళే నిజమైన ఆధ్యాత్మిక గురువులని చైతన్య మహాప్రభు కూడా చెప్పారు అని చెప్పి చెప్తున్నారనమాట. చైతన్య చరితామృతంలో ఆయన కూడా ఈ విషయాన్ని చెప్పారు. ఏది భగవంతుడి యొక్క విజ్ఞానము మనుషులు అంటే ఎంత నిష్ణాతుడైనా విప్రుడైనా ఎవరైనా సరే, సన్యాసి అయినా సరే పూర్ణుడైన ప్రామాణిక ఆధ్యాత్మిక గురువై ఉన్నాడు, ఏది భక్తి ఉన్నవాడు అని చెప్పి చెప్తున్నారు. సో వేదజ్ఞానంలో పండితుడైన బ్రాహ్మణుడు అయినా సరే భగవంతుడి విజ్ఞానములో నిష్ణాతుడు కాకపోతే ఆధ్యాత్మిక గురువు అనటానికి అతనికి అర్హత లేదు. సో ఎంత శాస్త్ర జ్ఞానం ఉన్నా కూడా భక్తి అనేది లేనప్పుడు వాళ్ళు ఆధ్యాత్మిక గురువులు ఆ నాలెడ్జ్, ఆ విజ్ఞానం, భక్తి అంటే ఇక్కడ
కృష్ణ సంబంధమైన ఆ విజ్ఞానములో నిష్ణాతులు కాకపోతే వాళ్ళ ఆధ్యాత్మిక గురువులు అవ్వలేరు అని చెప్పి చైతన్య మహాప్రభు కూడా చైతన్య చరితామృతంలో చెప్పారు. జన్మ మృత్యు వ్యాధి జర అంటే ముసలితనం ఇవన్నీ కూడా ఇలాంటి బాధలు ఆర్థికాభివృద్ధి ఉన్నా కూడా మనం అవి పోగొట్టలేం. డబ్బున్నా కూడా ఈ మృత్యువు ముసలితనం వ్యాధి ఇవేమి కూడా మనం అరికట్టలేము అని చెప్పి చెప్తున్నారనమాట. కాబట్టి ఇలాంటి స్థితిలో అందరూ కూడా శాంతి కోసం ప్రయత్నిస్తున్నారు, ఎంత డబ్బున్నా కూడా ఇవన్నీ వచ్చినప్పుడు. సో భగవంతుడి మీద నమ్మకం భక్తి ఉన్న వాళ్ళే దీనిని అవగతం చేసుకుని దానిని దాటగలరు అని చెప్పి చెప్తున్నారు ఇక్కడ. భగవద్భక్తి అనేది ముఖ్యము అనే విషయాన్ని గురించి. అప్పుడు సంజయుడు ఇప్పుడు మళ్ళీ పలుకుతున్నాడు. సంజయ ఉవాచ ఏవముక్త్వా హృషికేశం గుడాకేశ పరంతప నయోత్స్య ఇతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో సంజయుడు ఏమంటున్నాడు, శత్రువులను పరంతప శత్రువులను భయపెట్టేవాడు అనమాట, జయించేవాడు. అర్జునుడు ఈ విధంగా పలికిన తర్వాత నయోత్స్య ఇతి గోవింద అంటే నేను యుద్ధం చేయను గోవింద, ముక్త్వా తూష్ణీం అంటే వదిలేశాడు అని చెప్పి మౌనం వహించాడనమాట. ఉక్త్వా గోవిందం ఉక్త్వా తూష్ణీం అంటే ఈ మాటలు చెప్పేసి యుద్ధం చేయను అని చెప్పేసి తూష్ణీం బభూవ అంటే మౌనం వహించాడు అని చెప్పి చెప్తున్నాడు. సో శత్రువులను పరంతపుడు అంటే శత్రువులను భయపెట్టే అర్జునుడు ఈ రకంగా మాట్లాడి కృష్ణుడితో అంటున్నాడు అనమాట, గోవింద నేను యుద్ధం చేయను అని చెప్పి ఇక క్వైట్గా ఉండిపోయాడు అని చెప్పి చెప్తున్నారు. అప్పుడు తమువాచ హృషికేశ ప్రహసన్నివ భారత సేనయోరుభయోర్మధ్యే విషీదంతమిదం వచః. సో భరతవంశీయుడ ఇరుసేనల నడుమ శ్రీకృష్ణుడు నవ్వుచున్న వాని వలె ఆ సమయంలో దుఃఖితుడైన అర్జునునితో ఇట్లు పలికాడు. సో శ్రీకృష్ణుడు చిన్నగా నవ్వి ఈ రెండు సేనల మధ్య ఇలా దుఃఖంగా నుంచున్న అర్జునుని చూసి చిన్నగా నవ్వాడనమాట. నవ్వుతూ అంటే ఈ నవ్వుకు కూడా రకరకాల అర్థాలు చెప్పారు. ఇక్కడ ఏమంటున్నారంటే శిష్యుడిగా మారినందుకు నేను స్నేహితుడిని కాదు ఇప్పుడు నీ శిష్యుడిని అంటున్నాడు కదా, అందుకు ఒక చిరునవ్వు నవ్వాడని. మరి సర్వులు తర్వాత అన్నీ తనకే తెలిసినట్లుగా నిర్ణయం చేసేసుకుని నేను యుద్ధం చేయను అని చెప్పటం అంటే ఒక పక్కేమో నువ్వే చెప్తా చేస్తాను అంటున్నాడు, మళ్ళీనేమో నేను యుద్ధం చేయను అంటున్నాడు. దానికి కూడా ఆయన నవ్వారు అని కూడా చెప్తారు. సో ఇలా ఉన్నటువంటి అర్జునుడిని చూసి శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. అశోచ్యానన్వశోచస్త్వం అంటే శోకించని దానికోసం శోకిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే ఎంతో తెలివిగల వాళ్ళలాగా ప్రజ్ఞావంతుల్లాగా భాషసే మాట్లాడుతున్నావు. గతాసూంశ్చ అంటే పోయిన వారి కోసం కానీ లేదంటే మరణించిన వారి కోసం కానీ జీవించి ఉన్న గతాసూన్ అగతాసూన్ అంటే పోయిన వాళ్ళ కోసం కానీ జీవించి ఉన్న వాళ్ళ కోసం కానీ నానుశోచంతి అంటే దుఃఖింపరు పండితులు అని చెప్పి చెప్తున్నావు. నువ్వెంతో తెలివిగలవాడు లాగా ఈ మాటలన్నీ మాట్లాడుతున్నావు. అసలు దుఃఖించకూడని విషయాల గురించి దుఃఖిస్తున్నావు నువ్వు. పండితులైన వాళ్ళు, నిజమైన పండితులు, జ్ఞానం ఉన్నవాళ్ళు బ్రతికి ఉన్న వాళ్ళ గురించి కానీ పోయిన వాళ్ళని గురించి కానీ బాధపడరు అని చెప్తున్నారు. ఇదేమిటి ఇలా అంటున్నారు, పోయిన వాళ్ళ గురించి బాధపడకుండా ఎలా ఉంటాము అని మనకు వెంటనే ఒక డౌట్ వస్తుంది. నీవు దీనికి కూడా శ్రీకృష్ణుడు ఒక నవ్వటం జరిగింది. ఎందుకంటే నువ్వెంతో తెలిసిన వాళ్ళలాగా అన్నీ చెప్తున్నావే అన్నట్టుగా అంటున్నారు కదా. ప్రజ్ఞావాదాంశ్చ భాషసే అన్నీ నాకే తెలుసు అన్నట్లు మాట్లాడుతున్నావు
అని అంటున్నారు. అందుకని నవ్వారు. ఎందుకు అంటే ఆ జ్ఞానం, ఆత్మజ్ఞానం అర్థం చేసుకోలేదు కాబట్టి ఆ మాట కూడా వచ్చింది. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపా నచైవ న భవిష్యామా సర్వే వయమత పరం. నేను గాని నువ్వు గాని రాజులందరూ గాని నిలిచి ఉండని సమయం ఏది కూడా లేదు. మనం లేని సమయం లేదు. అలాగని భవిష్యత్తులో మనం ఎవరూ కూడా ఉండవని నువ్వు అనుకోవద్దు. సో మనం ఇంతకు ముందు ఎప్పుడు ఉన్నాము, ఇక ముందు కూడా ఎప్పుడు ఉంటాము అని ఈ శ్లోకానికి అర్థం. అంటే వాళ్ళ కర్మఫలాలను అనుసరించి భగవంతుడు ఇలా అంటే కఠోపనిషత్తులో కూడా శ్వేతాశ్వేతరోపనిషత్తు అంటే వేదాల్లో కూడా తెలుపబడింది ఏమని, భగవంతుడు అందరి హృదయాల్లో ప్రధాన అంశముగా నిలిచి ఉన్నారు. అదే కాకుండా భగవంతుడు ఈ జీవులందరికీ వారి వారి యొక్క కర్మల ప్రకారం వాళ్ళ కర్మ ఫలాలను అనుసరించి వాళ్లకు తరువాత స్థితి వస్తుంది అనేది కఠోపనిషత్తులో వేదాల్లో కూడా చెప్పబడింది. తర్వాత భగవంతుడు అందరి హృదయాల్లో వాళ్ళ ప్రధాన అంశ రూపంలో ఆయన ఉన్నారు అన్నది కూడా చూస్తున్నాము. కాబట్టి ఇది దాని యొక్క అర్థం అన్నమాట. భగవంతుడి యొక్క బాహ్యాభ్యంతరాలలో భగవానుని బాహ్యాభ్యంతరాల్లో కాంచగలిగిన సాధు పురుషులే పూర్ణమును శాశ్వతమును అగు శాంతిని నిజంగా పొందుతున్నారు. అంటే భగవంతుని అన్నిట్లో చూడగలిగిన వాళ్ళు నిజమైన శాంతిని పొందుతున్నారు. కాబట్టి తను కానీ రణరంగంలో ఉన్న రాజులందరూ కానీ నిత్యులైన జీవులు, బంధముక్త స్థితులు రెండింటి అందును జీవులకు తాను నిత్య పోషకుడును అని చెప్పి భగవంతుడు ఇక్కడ స్పష్టంగా చెప్తున్నారు. ఇక్కడ ఉన్నటువంటి రాజులు, అర్జునుడు, తను అందరూ కూడా నిత్యులైన జీవులు అంటే ఎప్పుడూ ఉండేవాళ్ళు. బంధముక్త స్థితులు రెండిట్లో కూడా జీవులకు తాను నిత్య పోషకుడును. బంధంలో చిక్కుకుని ఉన్నప్పటికీ, ఆ బంధంలోంచి విముక్తి అయినప్పటికీ, బంధం ఉన్న వాళ్లకు, బంధంలోంచి విముక్తులైన వాళ్లకు అందరిలోనూ కూడా భగవంతుడు నిత్య పోషకుడు అని ఇక్కడ చెప్తున్నారు అని చెప్తున్నారు. అంటే పూర్వం ఏ సమయంలో అయినా వ్యక్తిగత జీవులుగా ఉండకపోలేదు, భవిష్యత్తులో కూడా ఉండకపోరు. అంటే వాళ్ళ యొక్క వ్యక్తిత్వం గతంలోనూ ఉన్నది, భవిష్యత్తులో కూడా ఎలాంటి ఆటంకం లేకుండా కొనసాగుతుంది. కాబట్టి ఎవరి కొరకు చింతించే అవసరం లేదు. అంటే వాళ్ళ కర్మఫలాలను అనుసరించి వాళ్ళు మళ్ళీ వస్తారు. ఇప్పుడేదో పోతారు, ఈ ఆకారం ఉంటుంది అనుకుంటున్నావు నువ్వు, వాళ్ళు మళ్ళీ రావటం జరుగుతుంది. ఈ భాష్యాన్ని మీరంతా కూడా తర్వాత మళ్ళీ ఒకసారి వివరంగా చదువుకోవచ్చు. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. సో దేహినోస్మిన్ అంటే ఈ దేహధారి ఎలా అయితే ఈ శరీరం నుంచి, ఈ శరీరంలో దేహధారి ఎలా ఉంటాడు, కౌమారం, ముందు చిన్న కౌమారం, తర్వాత యౌవనం, తర్వాత జర అంటే ముసలితనం, ఇవన్నీ ఈ దేహధారి ఈ శరీరంలో ఒక స్థితి నుంచి ఒక స్థితిలోకి వెళ్తూ ఉంటాడు. తథా ఆ రకంగా దేహాంతర ప్రాప్తి, ఈ దేహం అంతరించిన తర్వాత ధీరస్తత్రన ముఖ్యతి. సో వేరొక దేహాన్ని కూడా పొందుతాడు. ఇది తెలిసిన తర్వాత, ఇది అర్థం చేసుకున్న ధీరులు నముఖ్యతి, వాళ్ళు ఏమి కూడా మోహాన్ని పొందరు. అంటే వాళ్ళు విషయాన్నంతా క్లియర్గా, క్షుణ్ణంగా అర్థం చేసుకుని వాళ్ళు ధైర్యంగా ఉంటారు. సో మన దేహం బాల్యం నుంచి యవ్వనం నుంచి ముసలిప్రాయం వీటన్నిటికీ ఎలా అయితే వెళ్తుందో ఆ రీతిగా దేహాంతర ప్రాప్తి, మనం ఇంకొక దేహంలో కూడా దేహం వెళ్ళిపోయిన తర్వాత ఈ దశలన్నీ మనం ఎలా దేహం ఉండగా
వస్తాయో దేహం వెళ్ళిపోయిన తర్వాత మనం వేరే దేహంలోకి వెళ్ళటం కూడా అలాగే జరుగుతుంది. ఇది నార్మల్. మనం కౌమారం నుంచి యవ్వనంలోకి ఎలా వస్తున్నాం, యవ్వనంలోంచి ముసలితనంలోకి ఎలా వెళ్తున్నాం, ఆ తర్వాత అలాగే దేహం పోయిన తర్వాత వేరే దేహంలోకి వెళ్ళటం కూడా అంతే నార్మల్ అని చెప్పి చెప్తున్నారు అన్నమాట. అందుకని ఈ విషయాన్ని తెలుసుకున్న వాడెవడు కూడా ఏమీ మోహాన్ని పొందడు. కాబట్టి భీష్మ ద్రోణులైనా సరే నువ్వు చింతించాల్సిన కారణం లేదు అని చెప్పి భాష్యంలో కూడా మనకి వివరంగా వివరిస్తున్నారు. ఎందుకంటే అర్జునుడు వాళ్ళ గురించి బాధపడుతున్నాడు కాబట్టి. సో ఆత్మ, పరమాత్మ, భౌతికాత్మ, ప్రకృతికి సంబంధించిన పరిపూర్ణ జ్ఞానాన్ని సంపూర్ణంగా కలిగి ఉన్నవాడినే ధీరుడు అని పిలుస్తారు. అందుకనే ధీరస్తత్రన ముహ్యతి అంటున్నాడు. ఆ ధీరుడు ఎవరు అంటే ఆత్మ, పరమాత్మ, భౌతిక, ఆధ్యాత్మిక ప్రకృతులకు సంబంధించిన పరిపూర్ణ జ్ఞానం ఎవరికైతే ఉంటుందో వాళ్ళు ధీరులు. అటువంటి దేహపరమైన మార్పులకు ఎడల వాళ్ళు మోహాన్ని పొందరు. ఆ తర్వాత ఇంకా పోతే మనకు తర్వాత ఈ ఆత్మ ఇంకా చెప్తున్నారు ఏమని, మాత్రా స్పర్శాస్తు కౌంతేయ ఆగమాపాయినో నిత్యస్తాం తితిక్షస్వ భారత. సో కౌంతేయ, తాత్కాలికములైనట్టు సుఖ దుఃఖాలు మాత్రాస్పర్శాస్తు అంటే ఇంద్రియానుభవాలైనటువంటి ఈ కుంతిపుత్ర, ఈ ఇంద్రియానుభవాలు అంటే ఇంద్రియాలు అనుభవించేటటువంటి భౌతిక సుఖాలు అనమాట. ఇంద్రియ సుఖాలు కలిగించే విషయాలు ఎలాంటివి అంటే శీతోష్ణ సుఖ దుఃఖద అంటే మన చలి వేడి ఎలా సుఖ దుఃఖ, చలికాలం వేడికాలం ఎలా అయితే ఉంటాయో ఈ సుఖ దుఃఖాలు కూడా అలాంటివే. ఈ సుఖ దుఃఖాలు అంటే ఏమిటి, మన ఇంద్రియ అనుభవాలు కలిగించే, మన ఇంద్రియాలే కదా ఇది సుఖంగా ఉంటుంది, ఇది అయితే దుఃఖంగా ఉంటుంది అని చెప్పేది. సో ఈ ఇంద్రియాలు చెప్పేటటువంటి ఈ సుఖ దుఃఖాలు ఎలాంటివి అంటే శీతోష్ణ, చలికాలం వేడికాలం లాంటి, సమ్మర్ లాంటివి. ఎందుకు ఆగమాపాయనో నిత్యాస్ అంటే ఆగమాపాయనో వస్తూ పోతూ ఉంటాయి నిత్యం. తాం తితిక్షస్వ భారత. కాబట్టి వీటిని మనం తట్టుకోవటం నేర్చుకోవాలి. ఎందుకంటే ఎప్పటికీ కూడా ఉండవు అవి. సుఖం వచ్చినా ఎప్పటికీ ఉండదు, దుఃఖం వచ్చినా ఎప్పటికీ ఉండవు. ఈ చలికాలము వేసవి కాలము ఎలా అయితే వస్తూ పోతూ ఉంటాయో అలాగే ఈ సుఖ దుఃఖాలు కూడా వస్తూ పోతూ ఉంటాయి, పర్మనెంట్గా ఏది ఉండదు. ఈ విషయాన్ని అర్థం చేసుకుని వీటిని తట్టుకోవటం నేర్చుకోవాలి మనిషి అని చెప్తున్నారనమాట. అంటే మన రెస్పాన్సిబిలిటీ చక్కగా నిర్వహించటం కోసం సుఖ దుఃఖాలు, తాత్కాలికమైన రాకపోకలు సహించటాన్ని మనం అందరం కూడా నేర్చుకోవాలి. యం హినా వ్యధయంత్యేతే పురుషం పురుషర్షభ సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. సో మానవ శ్రేష్ఠుడా అర్జునుడా, సుఖదుఖాలచే కలతనందక రెండింటి యందును ధీరుడై ఎవరైతే నిలుస్తాడో నిక్కంగా మోక్షానికి అర్హుడు. సో ఈ సుఖ దుఃఖాలను మనం వరి అవ్వకుండా ఎవరైతే ధీరత్వంతో, ధీరుడెవరని చెప్పారు ఇందాక, ఎవరైతే భగవద్జ్ఞానము, ఆత్మజ్ఞానము, మరి ఈ భౌతిక ప్రకృతి జ్ఞానము ఇవన్నీ ఎవరైతే క్షుణ్ణంగా అర్థం చేసుకుంటారో వాళ్ళు ధీరులు అని చెప్పారు. కాబట్టి ఈ సుఖ దుఃఖాలకి కలత చెందక ఈ రెండింటిలోనూ కూడా, సుఖంలోనూ దుఃఖంలోనూ మనం ధైర్యంగా ఎవరైతే ఉండగలుగుతారో వాళ్ళే మోక్షానికి అర్హులు అని చెప్తున్నారు. అంటే ఆధ్యాత్మిక అనుభవ ప్రాప్తిలో స్థిర నిశ్చయం కలిగి ఉన్నప్పుడు మనకు ఆ ధీరత్వం వస్తుంది. సుఖ దుఃఖాల తాకిడిని మనం సమానంగా సహింపగలుగుతాము. కాబట్టి అప్పుడు నిశ్చయంగా మోక్షం వస్తుంది. అంటే ఆధ్యాత్మిక అనుభవ ప్రాప్తి సుఖ దుఃఖాలు సమానంగా అంటే ఎవరు, ఈ తర్వాతే చెప్తారు మనకి స్థిత ప్రజ్ఞత. వాళ్ళన్నీ సుఖాన్ని, దుఃఖాన్ని, శత్రువుని, మిత్రుణ్ణి అందరినీ ఒకే రకంగా చూస్తారని ఆ జ్ఞానం వచ్చినప్పుడు మనం వీటిని ఇలా తట్టుకోగలుగుతాము.
సో సన్యాసము ఈ 4 స్టేజెస్ ఉన్నాయి కదా. ఏది మరి గృహస్థు బ్రహ్మచర్యము, గృహస్థు వానప్రస్థం, సన్యాసం. అన్నిట్లోకి సన్యాసం కష్టం. ఎందుకు అంటే అన్నీ కూడా మనం గివప్ చేయాలి, త్యాగం చేయటానికి రెడీగా ఉండాలి. అయినా కూడా ఎంత కష్టమైనా కూడా జీవితాన్ని పరిపూర్ణం చేసుకోవాలి అంటే సన్యాసాన్ని మనకి నిశ్చయంగా ఎన్ని కష్టాలు ఎదురైనా చివరి స్థితిలో అయినా మనము లాస్ట్ స్టేజ్లో ఆ సన్యాసం స్థితిలోకి రావటానికి ప్రయత్నించాలి అని చెప్తున్నారు. ఇలా కష్టాలు సాధారణంగా గృహబంధాలు తెంపుకోవాల్సి వచ్చినందువలన, మరి త్యజించవలసి వచ్చినందున కలుగుతూ ఉండును. కానీ అలాంటి కష్టాలు సహించినచో మనిషి ఆధ్యాత్మిక అనుభవ మార్గము సంపూర్ణం కాగలదు. అలాగే స్వీయ వంశీయులతో లేదా ప్రియమైన వారితో యుద్ధం చేయటం కష్టమైనా క్షత్రియుడిగా ధర్మపాలన విషయంలో అర్జునుడు దృఢ నిశ్చయం కలిగి ఉండాలని చెప్పి ఇక్కడ బోధిస్తున్నారు అని చెప్తున్నారు అన్నమాట. నా సతో విద్యతే భావో నా భావో విద్యతే సతః ఉభయోరపి దృష్టోంతస్త్వా నయోస్తత్వదర్శిభి. సో అసత్యానికి అంటే అసత్తునకు అంటే భౌతిక దేహాన్ని అసత్యం అంటున్నారు. ఎందుకు అంటే అది సత్యం అంటే ఏంటి? ఎప్పటికీ ఉండేది, మార్పు లేనిది. మన దేహం తప్పనిసరిగా ఎప్పటికీ ఉండేది కాదు, కాబట్టి అది డెఫినెట్లీ అసత్తు. ఈ అసత్తుకి ఉనికి లేదు. నిత్యమైన దానికి అంటే ఆత్మకు మార్పు లేదు. ఆత్మ మరి సత్యం, అది ఎప్పటికీ ఉండేది అని చెప్పి సత్యద్రష్టులైన వాళ్ళంతా డిసైడ్ చేశారు, నిర్ణయించారు. ఏమని? ఈ భౌతిక దేహానికి ఉనికి లేదు, ఎందుకంటే వాళ్ళు ఉంటుందో రేపు ఉండదు. కానీ ఆత్మ ఎప్పుడూ నిత్యమైనది, ఉంటుంది. ఈ రెండింటి తత్వాన్ని బాగా అర్థం చేసుకున్న వాళ్ళే ఈ విషయాన్ని ధృవపరిచారు. అంటే ఇక్కడ మనకు ఈ ఎవరైతే ఈ క్యారెక్టరిస్టిక్ అనమాట, మన బాడీ పర్మనెంట్ కాదు, టెంపరీ, ఆత్మ పర్మనెంట్ అన్నది ఇక్కడ చెప్తున్నారనమాట. కాబట్టి బాడీ మార్పు చెందేటువంటి దేహానికి ఉనికి లేదు. ఇవాళ పిల్లలుగా ఉంటారు, రేపు యూత్లో ఉంటారు, తర్వాత ముసలి వాళ్ళు అవుతారు, తర్వాత దేహమే ఉండదు. కాబట్టి దేహానికి ఉనికి అనేది లేదు. కానీ ఆత్మ అనేది నిత్యము, అజో నిత్య శాశ్వతోయం పురాణో అని చెప్తున్నారు. అందుకని ఆత్మ అనేది నిత్యము అని దాని యొక్క క్యారెక్టరిస్టిక్ని వైద్య శాస్త్రం కూడా అంగీకరించింది. ఏది? దేహము ప్రతిక్షణం మారుతూ ఉంటుంది అని. అలాగే కానీ ఆత్మ మాత్రం మారదు. సత్తు అసత్ అనే పదాలు వరుసగా ఆత్మ, భౌతిక పదార్థాలు అని సూచిస్తున్నాయి అని చెప్తున్నారు. ఇక్కడ చెప్తున్నారు కదా, నా సతో విద్యత్తు అంటే అసత అనే మాట ఇక్కడ అన్నమాట. తర్వాత మళ్ళీ సతహ అని ఇక్కడ చెప్పారు. అంటే అసత్యము, సత్యము. అసత్యమేది అంటే దేహము, సత్యమేది అంటే ఆత్మ. సో భగవంతుడు ఇక్కడ మనకు ఉపదేశించేది అదే ముఖ్యంగా. ఏది అంటే బాడీ ఈజ్ టెంపరీ, ఆత్మ ఈజ్ పర్మనెంట్. ఆత్మ భగవత్ అంశ అయినటువంటి ఆత్మే. ఆయన యొక్క అంశ అయిన జీవుల నడుమ గల భేదాన్ని మనం అర్థం చేసుకోవటానికి అనేక సో ఆత్మ అనేది భగవంతుడి యొక్క అంశ, అది మనందరిలోనూ ఉన్నది. అది నిత్యము, అది సత్యము. ఇకపోతే ఇంకా ఈ దేహము అసత్యము. అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్య న కశ్చిత్ కర్తుమర్హతి. సో శరీరమందంతటను వ్యాపించి ఉన్న ఆత్మ నశింపులేనటువంటిదని తెలుసుకో. అలాంటి వినాశి అయిన ఆత్మను చేయుటకు ఎవ్వరూ కూడా సమర్థులు కారు. ఈ ఆత్మను నశింపచేసే శక్తి ఎవ్వరికీ కూడా లేదు. దేహాన్ని నశింపచేయచ్చు, ఎవరైనా మనుషుల్ని చంపవచ్చు, కానీ ఆ ఆత్మను ఎవరు కూడా చంపలేదు. కాబట్టి నువ్వేదో వాళ్ళని చంపేస్తాను అనుకుంటున్నావు, వాళ్ళ ఆత్మను నువ్వు ఏమీ చేయలేవు. పైకి కనిపించే ఈ అసత్యమైన దేహాన్ని ఎవరైనా ఏదైనా చేయొచ్చు, కానీ ఆత్మను ఎవ్వరు కూడా ఏమీ చేయలేరు అని చెప్తున్నారు ఇక్కడ. సో అర్జునుడు భయపడుతున్నాడు కాబట్టి నేనేదో వాళ్ళని
నువ్వు ఏది చేసినా అది అసత్యమైన దేహానికే కానీ సత్యమైనటువంటి నిత్యమైనటువంటి ఆత్మకు చెందేది కాదు. సో శుద్ధ ఆత్మ పంచవాయువులకు వివిధములైన ఆసనాల ద్వారా అదుపు చేయుటకే హఠయోగ విధానం నిర్దేశింపబడినది. అంటే భౌతిక బంధం నుండి అణు ఆత్మకు ఆ విధంగా ముక్తిని కూర్చుటకే నిర్దేశింపబడింది కానీ ఎట్టి లౌకిక ప్రయోజనం కొరకు కాదు. అణుపరిమాణం గల ఆత్మ సంపూర్ణ విజ్ఞానముచే అనుభూతము కాగలదు. హృదయంలో నిలిచి 5 వాయువులచే ప్రాణ అపాన వ్యాన సమాన ఉదాన తేలుచు ఈ అణు ఆత్మ తన ప్రభావమును బద్ధజీవుల దేహమందు అంతటను చూపిస్తోంది. సో ఈ చిన్న ఆత్మ ఈ 5 వాయువుల సహకారంతో ఏమిటి ప్రాణ అపాన వ్యాన సమాన ఉదాన, అందుకే మనం పూజ చేసేటప్పుడు ప్రాణ అపాన వ్యాన సమానాయ నమః ఉదానాయ నమః అంటూ మనం మొదలు పెడుతూ ఉంటారు ఏ పూజ చేసినా. సో ఈ 5 వాయువులు అన్నమాట, వీటితో ఈ 5 వాయువులు వచ్చే తేలుచు ఈ అణు ఆత్మ, ఈ ఆత్మ లోపల ఉన్నటువంటి చిన్న కంటికి కనిపించని ఆత్మ ఈ 5 వాయువులచే తేలుచు తన ప్రభావాన్ని బద్ధజీవుల దేహం మొత్తంలో కూడా చూపిస్తోంది. ఈ 5 వాయువుల కల్మషం నుంచి ఆత్మ శుద్ధమైనప్పుడు దాని ఆధ్యాత్మిక ప్రభావము ప్రదర్శితము కాగలదు అని చెప్పి ఉంది. మనకు ఆత్మ సంపూర్ణ విజ్ఞానంచే అనుభూతం మనము తెలుసుకోగలుగుతాం, ఎక్స్పీరియన్స్ చేయగలుగుతాం అని చెప్తున్నారు ఇక్కడ. ఎందులో ఉంది ఇది అంటే ముండకోపనిషత్తు అణు ఆత్మ పరిమాణం గురించి వివరించారు. ఏమని, అణు పరిమాణం కలిగినటువంటి చిన్నది అణువు అంత చిన్న ఆత్మ సంపూర్ణ విజ్ఞానంతోనే మనం అనుభూతి చెందవచ్చు. హృదయంలో నిలిచి మరి ఈ 5 వాయువులతో తేలుతోంది ఈ ఆత్మ అంత, మన దేహం అంతటి కూడా ఆత్మ యొక్క ప్రభావం చూపిస్తోంది. ఈ 5 వాయువుల యొక్క కల్మషం నుంచి ఆత్మ శుద్ధమైనప్పుడు అప్పుడు దాని ఆధ్యాత్మిక ప్రభావం మనకు ప్రదర్శితం అవుతుంది అని చెప్పి చెప్తున్నారు అనమాట. సో ఈ ఆత్మని ఏం చుట్టున్నాయి, ఈ పంచవాయువులు వివిధములైన ఆసనాల ద్వారా అదుపు చేయటానికి ఈ పంచవాయువులు అంటే ఈ మాయ అంతా కూడా చుట్టి ఉన్నదన్నమాట ఆత్మను. కాబట్టి ఇవి అదుపు చేయటానికి హఠయోగ విధానం కూడా నిర్దేశింపబడినది అని చెప్పి ఇక్కడ చెప్తున్నారు. ఆ విధంగా ఆత్మకు ముక్తిని కూర్చుటకే అది నిర్దేశింపబడింది, ఏది హఠయోగం, కానీ లౌకిక ప్రయోజనం కోసం కాదు అని చెప్పి చెప్తున్నారు. సో ఈ రకంగా వేదవాంగ్మయంలో కూడా ఈ అణు ఆత్మ స్థితిని అంగీకరించారు. సో బుద్ధిమంతులైన వాళ్ళు ప్రత్యక్షంగా ఈ ఆత్మను అనుభవంలోకి తెచ్చుకోగలరు. కేవలం బుద్ధిహీనులే అలాంటి అణు ఆత్మను సర్వత్రా వ్యాపించి ఉన్నటువంటి విష్ణుతత్వం అని అణు ఆత్మ ప్రభావం దేహమునందంతటను వ్యాపించి ఉండును. సో ఈ ఉపనిషత్తు ప్రకారం అట్టి ఆత్మ జీవుని హృదయమునందు నిలిచి ఉన్నది. ఆత్మ పరిమాణము అది కూడా మనం చూసాం కదా, ఏది దేహమునందలి మన వెంట్రుక చివరిలో 10,000వ వంతు అంత చిన్నది అని కూడా మనం మొదటి క్లాస్లోనే మీరు చూసుంటారు, అంత చిన్నది. ఆత్మ పరిమాణం అతి సూక్ష్మమై శాస్త్రజ్ఞుల కొలత పరిధికి అతీతమై ఉండటం వలన కొంతమంది ఆత్మ లేదు అని అనేవాళ్ళు కూడా ఉన్నారు, ఎందుకంటే అది అతి సూక్ష్మం కనిపించదు కాబట్టి. కానీ వాస్తవానికి హృదయంలో ఆత్మ తప్పనిసరిగా ఉన్నది. ఈ మన దేహం కదలికలకు వాటికి అవసరమైన శక్తి అంతా కూడా ఈ ఆత్మ నుండే మనకు వస్తున్నాయి అని చెప్తున్నారు. ఊపిరితిత్తుల నుంచి ప్రాణవాయువు వరకు కూడా అన్ని కణాలు ఆత్మ నుంచియే శక్తిని గ్రహిస్తున్నాయి. కాబట్టి ఈ ఆత్మయే మన యొక్క చైతన్యానికి కారణం ఏమిటి అంటే లోపల ఆత్మ ఉన్నప్పుడే. మన ఆత్మ ఎప్పుడైతే వదులుతుందో ఈ దేహానికి చైతన్యం ఉండదు. అది
పరమపురుషుని అనురూప ఆత్మలు సూర్యకాంతి కణాలతో పోల్చబడ్డాయి. సూర్యకాంతిలో అసంఖ్యాక ఎన్నో ఉంటాయి కదా సూర్యకిరణాలు. అలాగే భగవంతుడి యొక్క అనురూప ఆత్మలు ఎన్నో భగవంతుడి నుంచి మనకు ఇవన్నీ కూడా వచ్చినటువంటి ఆత్మ, ఆయన యొక్క అంశ అని చెప్తున్నారు. అంతవంత ఇమే దేహా నిత్యస్యోక్తా శరీరిణః అనాశినో ప్రమేయస్య తస్మాత్ యుధ్యస్వ భారత. సో అవినాశియును అపరిమితుడును నిత్యుడును అగు జీవుని దేహము తప్పక నశించియే తీరును. కాబట్టి భరతవంశీయుడా నువ్వు యుద్ధం చెయ్యి. కాబట్టి నువ్వు జీవుడెవరు? అవినాశి, నాశనం లేదు, అపరిమితుడు, లిమిట్ లేదు ఆత్మకు, నిత్యుడు, ఎప్పటికీ ఉంటుంది ఆత్మ. ఆ జీవుడు దేహం మాత్రం తప్పకుండా ఎప్పుడైనా నశించవలసిందే. కాబట్టి నువ్వేదో ఇది పర్మనెంట్ అనుకుని నువ్వు అనుకోవద్దు. దేహం, నా ఆత్మ అనేది నిత్యం, నువ్వేమీ చేయలేవు దాన్ని ఎలాగూ. కాబట్టి నువ్వు యుద్ధం చెయ్యి అని చెప్తున్నారు. సో ప్రకృతి రీత్యా దేహం ఎప్పటికైనా సరే పోవలసిందే. సో 100 సంవత్సరాలు ఉన్నాకైనా సరే పోవలసిందే, 100 ఏళ్ళు ఉన్నా 120 ఏళ్ళు ఉన్నా ఎప్పటికైనా పోవలసిందే. కాబట్టి అది పోయేదే కానీ ఉండేది కాదు. కానీ ఈ ఆత్మ అనేది నిత్యమైనది, సత్యమైనది, దానిని ఎవరూ ఏమి చేయలేరు. కాబట్టి ఎవరి చేత చంపబడదు అది. కానీ కాబట్టి దేహం అలా కాదు, ఎలా అయినా ఎప్పుడప్పుడు పోవలసిందే. కాబట్టి నువ్వు ఇప్పుడు నీ యొక్క బాధ్యతను నువ్వు చెయ్యి అని చెప్తున్నాను. యైనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతి న హన్యతే. సో జీవుడు చంపేవాడు చంపువాడని తలచేవాడు కానీ చంపబడతాడు అని భావించేవాడు కానీ జ్ఞానవంతులు కారు. అంటే జీవుడు చంపేవాడనుకున్నా చంపబడతాడు అనుకున్నా సరే, అంటే చంపేది జీవుడు కాదు, చంపబడేది కూడా జీవుడు కాదు అని ఇక్కడ అర్థం అన్నమాట. నువ్వేదో చంపుతాననుకుంటున్నావు కాదు, అలాగే వాళ్ళేదో చంపబడతారనుకుంటున్నావు అది కూడా కాదు. అలా అనుకున్న వాళ్ళు జ్ఞానవంతులు కాదు. అలా అనుకుంటే ఎందుకు అంటే ఆత్మ చంపదు, మరి ఇంకొకళ్ళని చంపబడదు కూడాను. ఆత్మ అనేది చంపదు, తర్వాత ఆత్మ అనేది చంపబడదు కూడాను. సో ఇక్కడ అర్థం ఏమిటి? ఇప్పుడు వీళ్ళంతా రూపనామాలు, శాశ్వతాలు కాదు. కనిపిస్తున్నారు ఏదో, నేను అర్జునుడిని, వాళ్ళు భీముడు, అక్కడ ద్రోణుడు ఉన్నారు, అర్జునుడిని నేను వెళ్ళి భీముడిని ఎలా చంపుతాను, ఇవన్నీ అనుకుంటున్నావు. నువ్వు ఆత్మవు, వాళ్ళు ఆత్మలు. ఆత్మ ఇంకొక ఆత్మని చంపేది లేదు, ఒక ఆత్మ ఇంకొక ఆత్మతో చంపబడదు. వీరంతా కూడా నిత్యులైన ఆత్మలు కానీ భౌతికమైన ఈ శరీరాలు కాదు. ఇది ఇవాళ కాకపోతే రేపు ఎలాగూ పోయేదే, ఇది కాదు. మీరందరూ మీలో ఉన్నటువంటి నిత్యమైనటువంటి ఆత్మలు అని ఇక్కడ చెప్తున్నారనమాట. అది ఇక్కడ అర్థం. ఆత్మ చంపబడదు, చంపదు. కాబట్టి నువ్వేదో చంపుతున్నాను అనుకుంటున్నావు, నువ్వు కాదు. నువ్వు కనపడే అర్జునుడు రూపము నామము కాదు, నీలో ఉన్న ఆత్మవు నువ్వు. కాబట్టి నీ ఆత్మ చంపదు. అలాగే వాళ్ళు భీష్ముడు ద్రోణుడు ఆకారాలు అనుకుంటున్నావు, వాళ్ళది కాదు. వాళ్ళల్లో ఉన్నది నిత్య సత్యమైన ఆత్మ, దానిని నువ్వు కానీ ఎవరు కానీ ఏం చేయలేరు నీ అలాగే అని చెప్పటం. కాబట్టి ఆత్మ చంపదు, ఆత్మ చంపబడదు. అలా చంపబడుతుంది, చంపుతుంది అనుకునే వాళ్ళు జ్ఞానవంతులు కాదు. అంటే వాళ్ళు బాడీనే చూస్తున్నారు కానీ లోపల ఉన్న ఆత్మను చూడలేకపోతున్నారు. కాబట్టి వాళ్ళు అజ్ఞానులు అని చెప్పి ఇక్కడ అంత చక్కటి మీనింగ్ని ఆ 2 మాటల్లో ఇక్కడ ఈ శ్లోకంలో చెప్పడం జరిగింది. అంత బాగా न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूया अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. సో न जायते అంటే జన్మించదు, మ్రియతే మృత్యు లేదు, వా కదాచిత్ ఎప్పుడు కూడా, నాయం భూత్వా అంటే ఇది జన్మించి భవితా వానభూయ అంటే మళ్ళీ
తిరిగి జన్మించదు. అజో నిత్య, అజో అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. నా హన్యతే అంటే హన్యమానే శరీరే, శరీరం పోయినా కూడా ఇది పోదు అని చెప్పి, చంపబడదు అని చెప్పి చెప్తున్నారు. శరీరం చంపబడిన ఆత్మ చంపబడదు. సో ఆత్మకు జన్మ కానీ మృత్యువు కానీ లేదు. నా జాయతే మ్రియతే వాకదాచిన్, ఎప్పుడు కూడా దానికి ఎప్పుడు కూడా జన్మ అనేది లేదు, మృత్యు అనేది లేదు. అది జన్మింపలేదు. నాయం భూత్వా భవితావాన భూయ, అది జన్మింపలేదు. మరి భూత్వా భవిత అంటే పాస్ట్ కానీ ప్రజెంట్ కానీ ఫ్యూచర్ కానీ అని చెప్తున్నారు. అది జన్మింపలేదు, జన్మించదు, జన్మింపబోదు ఎప్పుడు కూడా. సో ఎప్పుడూ కాన్స్టెంట్గా ఉన్నది భగవంతుడి అంశ కాబట్టి భగవంతుడి లాగానే. సో జన్మరహితము, నిత్యము, అజో నిత్య, శాశ్వతం, పురాతనం, నాహన్యతే హన్యమానే శరీరే. అలాంటి ఆత్మ దేహం చంపబడినా కూడా ఆత్మ నా హన్యతే, చంపబడదు అని చెప్పి ఇక్కడ ఆత్మ యొక్క నిత్యతత్వాన్ని చక్కగా మనకు అందిస్తున్నారన్నమాట. భగవానుని పరిమాణ అంశైన ఆత్మ భగవంతుడి గుణరీతితో సమానమైనది. దేహం వలన, దేహంలాగా అది మార్పు చెందదు. ఎందుకు? ఇది భగవంతుడి లక్షణంతో కూడి ఉన్నది కాబట్టి దానికి తుది లేదు, మొదలు లేదు, పుట్టుక లేదు, చావు లేదు, ఏదీ లేదు. అది ఇంతకు ముందు పుట్టిందని కానీ ముందు పుడుతుందని కానీ లేదు. దానికి జన్మ అనేది లేదు, జన్మరాహిత్యం. అజో అంటే పుట్టుక లేనిది, నిత్యం, శాశ్వతం అన్నీ అన్నమాట భగవంతుని లక్షణాలు కలిగి ఉన్న ఆత్మ. కాబట్టి ఇది దేహానికి ఉన్నవి ఇవన్నీ, కానీ ఆత్మకు ఏ మార్పులు లేవు. దేహం జన్మిస్తుంది, మారుతుంది, మరి దేహం మృత్యు పొందుతుంది, కానీ ఆత్మకు ఏ మార్పు లేదు, ఆత్మకు జన్మ లేదు. ఆత్మ స్వీకరించటం వల్ల దేహానికి జన్మ వచ్చింది, ఈ ఆత్మ వల్ల దేహానికి జన్మ వచ్చింది. ఆత్మ వదిలినప్పుడు ఆ దేహానికి అంతం అనేది కలుగుతుంది. కాబట్టి అట్లాంటి ఆత్మ జన్మించటం అనేది లేదు, అది మరణానికి గురి కాదు అని చెప్పి మళ్ళీ ఇక్కడ చెప్తున్నారు. జన్మించిన ప్రతిదానికి మరణం తప్పదు. కాబట్టి ఆత్మకు జన్మ లేదు కాబట్టి భూత భవిష్యత్ వర్తమానాలలో దానికి భూత భవిష్యత్ వర్తమానాలు లేవు ఆత్మకు. ఎందుకు? ఆత్మ ఎప్పుడూ ఉంటుంది, నిత్యం, శాశ్వతం, పురాతనం. కాబట్టి ఎప్పుడు ఆవిర్భవించిందో ఎలాంటి చారిత్రక ఆధారం కూడా లేదు, ప్రూఫే లేదు దానికి. దేహభావన కారణంగా మనం ఆత్మ యొక్క జన్మాది విషయాలను గురించి ఈ ఆత్మ ఇదంతా నిజమా అని మనకు తెలియక ఈ భౌతిక ప్రపంచపు మాయలో పడి మనం ప్రశ్నింపవచ్చు. కానీ నిత్యమైన ఆత్మ దేహం వలె ముసలితనం అనేది పొందదు. ముసలి కూడా తన బాల్యము యవ్వనంలో కలిగి ఉన్న ఉత్సాహాన్నే కలిగి ఉంటారు. దేహంలో కలిగే మార్పులను బట్టి వాళ్ళు ఆ రకంగా ప్రవర్తించలేరు అని చెప్పి భావాన్ని చూపవవి అని చెప్తున్నారు. వృక్షము కానీ లేదా మరి ఇతర భౌతిక విషయం వలె కానీ ఆత్మ క్షీణింపదు, ఇతరులను కూడా సృష్టింపదు. దేహము ద్వారా సృష్టింపబడే సంతానము వాస్తవానికి భిన్నములైన జీవాత్మలు. సో ఇవన్నీ బాడీ మెటీరియలిస్టిక్ థింగ్స్ అని చెప్పి చెప్తున్నారు. కానీ ఆత్మ ఉనికి కారణం చేతే దేహము వృద్ధి చెందుతోంది. అంటే ఈ సృష్టింపబడటం అనేది దేహం ద్వారా సృష్టింపబడే సంతానము వాస్తవానికి భిన్నములైన జీవాత్మలు. కానీ దేహాన్ని కలిగి ఉన్న కారణంగా వాళ్ళు ఒక వ్యక్తికి సంతానంగా గోచరిస్తున్నారు అని చెప్పి చెప్తున్నారు. కానీ ఆత్మ వలననే ఈ దేహం కూడా వృద్ధి చెందుతోంది. కానీ ఆత్మలో ఏ మార్పులు కూడా ఉండవు అని చెప్పి ఇది ఇక్కడ మళ్ళీ ఈ శ్లోకంలో చెప్తున్నారు. సో ఇంతటితో ఈ క్లాసు ఇప్పుడు ఆపుదాము. మళ్ళీ నెక్స్ట్